ละน้อยละน้อย มันจะเตาะจะเปาะจะฮอมจะต้อมกั๋น สายน้ำสายใหญ่ เจ้นแม่น้ำเจ้าพระยา บ่ได้มาด้วยสายน้ำเพียงแค่สายเดียว จากลำห้วย ต้นน้ำลำธารตี้ใสสะอาด ก็ไหลไปรวมกั๋น เป๋นแม่น้ำสายใหญ่ จากจ้างเคี่ยนไหลลงมาเป๋นน้ำปิง น้ำใหญ่ มารวมกั๋นแล้ว น้ำปิงวังยมน่านนั้นน่ะ มารวมกั๋นเป๋นเจ้าพระยา จากเจ้าพระยาก็ไหลลงไปสู่มหาสมุทรสาคร อย่างนี้เป๋นต้น บุญก็เหมือนกั๋น พระพุทธองค์ทรงตรัสไว้หื้ออย่างน่าฟังว่าบุญนั้นเป๋นธรรมชาติ ตี้ชำระจิตใจ๋ของเฮา หื้อห่างใจ๋ ห่างไก๋จากกำว่าตระหนี่ขี้เหนียว เพราะธรรมชาติของมนุษย์คนเฮานั้น โดยธรรมชาติแต๊ๆ เนี่ยจิตมันผ่องใส แต่พอกิเลสมันจรเข้ามา มันก็เลยเกิดความขุ่นมัวไป ความเห็นแก่ตั๋ว ความยึดมั่นถือมั่นต่างๆ ก็เกิดขึ้น อุปมาเหมือนกับดวงจันทร์ ตี้สวยสดงดงามเต๋มดวงในวันพระจันทร์ 10 จะมีช่วงระยะเวลานึ่ง ตี้มีเมฆหมอก หรือว่าฝ้าเนี่ย จรเข้ามาบดบัง แสงตี้ว่างดงาม อย่างตี้เฮาหันกั๋นเนี่ย พระจันทร์เต๋มดวงตี้ผ่านมา มันก็ก๋ายเป๋นดวงจันทร์ หรือว่าเดือนตี้บ่ค่อยงามไปเหีย ก็เหมือนกับใจ๋ของเฮาเนี่ย ศรัทธา จิตใจ๋ของเฮาถ้าหากว่ากิเลสมันจรเข้ามา โลภะมันจรเข้ามา จิตใจ๋เฮาก็บ่ผ่องใส ก๋านทำบุญตี้ถูกต้อง เปิ้นบอกว่า อย่าประมาทบุญ ว่ามีประมาณน้อยจักไม่มาถึง แม้หม้อน้ำย่อมเต็มได้ด้วยหยาดน้ำที่ตกฉันใด ผู้มีปัญญาย่อมสั่งสมบุญ แม้ทีละน้อยละน้อย ย่อมเต็มได้ด้วยบุญฉันนั้น บุญเป๋นธรรมชาติตี้ทำหื้อใจ๋ผ่องใส อู้ง่ายๆ คือเป๋นกุศโลบายอย่างนึ่งขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ตี้สอนหื้อหมู่เฮาสละละวางในความเป๋นอัตตาตั๋วตนเบื้องต้น เพราะนั้นแล้วพระองค์ถึงได้ตรัสถึงอานิสงส์แห่งก๋านหื้อตานไว้นัก และอานิสงส์เหล่านี้ก็นำปาหื้อเฮาเกิดความสุขตังโลกนี้และโลกหน้า เป๋นอย่างตี้พระองค์ได้ตรัสไว้เจ้นเดียวกั๋น ศรัทธาญาติโยมตังหลาย กำว่าบุญเนี่ย บ่ได้หมายความถึงว่าเฮาจะต้องประกอบหรือทำบุญเพียงแค่ก๋านตี้เฮาจะเยียะสร้างสังฆตาน บางคนก็ง่ายๆ เพราะว่าเวลาในสังคมปัจจุบันมันบ่หื้อ จะต้องออกรถแต่เจ๊า จะต้องไปเยียะก๋านแต่เจ๊า เปิ้นก๋ำหนดเข้ากะ บางเตื้อก็แลง บางเตื้อก็เจ๊า ช่วงระยะเวลานั้นต้องเป๋นเวลา เอ๊ะ เวลาเป๋นเวลานี่ก็ดูเหมือนจะเรียบร้อยดี แต่ถ้าเปรียบเทียบกับอุปนิสัยคนไทยของเฮา ก็มักจะเป๋นคนตี้ทำอะหยังง่ายๆ เพราะว่าหมู่เฮานั้นชอบความสบายกั๋น ก็มันก็ดีนะญาติโยม บ่ใจ้ว่าบ่ดี แต่พอลองไปเปิ้นนัด 8 โมงเจ๊า เฮาไป 8 โมง 1 นาทีเนี่ย แล้วไปตอกบัตร เป๋นอันว่าจะต้องมีปัญหาแน่ บ่ว่าองค์กรใดบ่าเดี่ยวก็จะเป๋นกั๋นอย่างนั้น ก็ฮู้สึกว่า เอ๊ะ คนเฮาอะ ความเครียดเกิดขึ้นในสังคมปัจจุบันนักพอสมควรเลย ฉะนั้นเวลาเข้าไปทำบุญตี้วัดก็เลยต้องแข่งขันกับเวลา ได้ทำสังฆตานตี้เปิ้นซื้อสำเร็จนั้นไปก็ดี อาหารก๋านกิ๋นอะหยังตี้ง่ายๆ ก็ไปตานกั๋น อันนั้นก็เป๋นไปต๋ามยุคสมัย แต่สิ่งนึ่งตี้ญาติโยมเฮาต้านตังหลาย บ่ว่าถ้าเป๋นวันหยุดมาเถิงก็ดี หรือว่าต้านตี้บ่ได้ฮับงานเป๋นข้าราชก๋าน รัฐวิสาหกิจ หรือส่วนนึ่งส่วนใด แต่ทำงานอยู่ตี้บ้าน อันนี้ก็ถือว่าได้เปรียบเหมือนกั๋นนะโยม เพราะว่าสามารถจะทำประโยชน์ในช่วงเวลาตี้เหลือได้ กล่าวกั๋นมีเรื่องราวตี้จะอู้หื้อต้านตังหลายเกี่ยวกับบุญ ถ้าเฮาจะไปบำเพ็ญบุญร่วมกั๋นเนี่ย เฮาสามารถทำได้ ญาติโยมตังหลาย บุญเป๋นธรรมชาติตี้ดี ดังมีเรื่องเล่าหื้อเฮาต้านตังหลาย เป๋นอุทาหรณ์สอนใจ๋ เกี่ยวกับเรื่องของกำว่าบุญเนี่ยนะ หื้อได้เข้าใจ๋กั๋นอย่างลึกซึ้งละเอียดขึ้นมา บรรดาศรัทธาเฮาต้านตังหลาย ย้อนกลับไปในอดีตสมัยครั้งพุทธกาล ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าพระองค์ท่านยังทรงพระชนม์อยู่นั้น ในเมืองเมืองนึ่ง จื้อว่าแคว้นมคธ หมู่บ้านจุลคาม ซึ่งก็มีป้อจายหนุ่มคนนึ่ง เปิ้นฮ้องว่ามานพ จื้อว่ามัคคมานพ มัคคมานพเนี่ยมีใจ๋ตี้เป๋นศีลเป๋นธรรมลอ เป๋นคนตี้ชอบหื้อตาน จิตใจ๋ดี แล้วก็เป๋นคนคักคนหมั่น หมั่นตี๋นหมั่นมือ อยู่ตี้ไหนแล้วเปิ้นก็เป๋นคนบ่ขี้เกียจขี้คร้าน ชอบเผี้ยวชอบถางทำความสะอาด บ่ว่าหน้าบ้านเปิ้นหน้าบ้านตั๋ว โดยบ่กึ๊ดว่า เออ นั่นบ้านของเขา เฮาบ่เยียะลอ อันนี้มันเขตของเฮา เฮาเถิงจะเยียะ เปิ้นบ่กึ๊ดอย่างอั้น เปิ้นฮ้องสมัยนี้ว่าจิตสาธารณะ ก็คือมีใจ๋ตี้อยากจะอาสาสมัครทำความดี เหมือนกับเฮาต้านตังหลายหลายๆ คนในปัจจุบันนี้เจ้นเดียวกั๋น มัคคมานพนั้นก็ได้ทำก๋านปรับพื้นตี้หื้อเรียบเสมอกั๋น สร้างศาลาพ่อง ปลูกก่อไม้ก่อตอก มีหม้อน้ำตี้ไหนก็เอาไปล้างทำความสะอาด เสร็จเรียบร้อยแล้วก็จัดตกแต่งหื้อเหมาะปอเหมาะปอดี มีน้ำบวยพ่อง เอาน้ำเข้าใส่ลงไป แล้วก็ตี้ไหนก็ต๋ามตี้มันขนุน มันเป๋นหลุมเป๋นบ่อนะ เป๋นบ่ลุกคุกคัก ตางล้อเกวียนจะผ่านยากลำบาก มัคคมานพก็ไปปรับ เอาดินก็ดี เอาหินก็ดี ไปตุ๊บตุ๊บตุ๊บ แล้วก็เอาใส่หื้อมันเต๋ม เอาดินเขี่ยเขี่ยหื้อมันเรียบ แล้วก็ตี้ไหนมีน้ำตี้จะข้าม มัคคมานพก็ไปแป๋งขัว แป๋งสะพาน ไว้สำหรับหื้อคนตังหลายเนี่ย เปิ้นได้เดินผ่าน บ่ทำหื้อคนอื่นต้องได้ลุยน้ำ ปายบ่ปอก็ยังทำประโยชน์หื้อกับสังคมอื่นๆ แหม ก็เป๋นนักตวยกั๋น เรียกว่ามีความเรียบร้อย สถานตี้มัคคมานพได้เยียะได้สร้างด้วยขี้ตี๋นขี้มือนั้น ก็ถือว่ามีความเรียบร้อยสมบูรณ์ เป๋นตี้ยกย่อง เป๋นตี้ใจ๊ประโยชน์สำหรับคนโดยส่วนรวมเป๋นนัก อันนี้แหละ คนในหมู่บ้านก็เลยชื่นชมสมนัสในส่วนของมัคคมานพผู้นี้ แล้วคุณธรรมของมัคคมานพเนี่ย เปิ้นบอกไว้ว่า บ่ว่าจะทำความสะอาดอยู่ตี้ไหนอย่างใดก็ต๋ามแต่ ขนุนตี้เรียบเนี่ย ก็มักจะทำด้วยความตี้ใจ๋อันเป๋นกุศล เวลาคนเปิ้นเข้ามาเปิ้นลู่ไปเหียเองนะ อย่างบางเตื้อคนเฮาไปจ้วยกั๋นทำความสะอาดก็ดี หรือว่าไปจ้วยกั๋นพัฒนาหมู่บ้าน ก็เฮาก็จ้วยกั๋นคนละไม้คนละมือ ก็เหมือนกับมัคคมานพเนี่ย ไปจ้วยกั๋นเยียะกั๋นสร้างกั๋นทำ ถ้าเปิ้นมีงาน คนอื่นหันอย่างอั้นก็ เออ เฮาบ่ค่อยมีเวลา ใผเนี่ยมาเยียะไว้เนี่ย เออ ก็ไปแตนมือเหียเองนะ ขี้แต่งเข้าไปแตนตรงนั้น ทำเป๋นว่า เออ เฮาเนี่ยเยียะละ ก็เดี๋ยวจะได้ปิ๊กบ้านละ เขตเฮาอยู่นี่ มัคคมานพเปิ้นหันอย่างอั้น ก็บ่มีความโกรธความเคียดหยัง ก็ว่า เออ ซ้ำดีเนาะ เปิ้นจะได้มีความภาคภูมิใจ๋ ว่าตั๋วเปิ้นได้จ้วยงานสังคมอย่างอี้ แล้วก็เปลี่ยนไปแหมตี้ไปเยียะ ไปทำหื้อมันเกิดความเรียบร้อยเป๋นระเบียบ คนตังหลายก็ไปลู่เอาพ่องนะ มัคคมานพก็บ่ได้มีความเดือดเนื้อฮ้อนใจ๋ กลับเกิดปีติยินดี อันนี้เป๋นสภาวะของจิตใจ๋ของผู้ตี้มีความขยันเสียสละอันดี เมื่อเป๋นดังนี้แล้ว ก็เป๋นอันว่า มิตรสหายคนตังหลายเนี่ยก็หันความเปียรพยายามอดทน ก็ยกย่องมัคคมานพว่า โอ้ เป๋นบุคคลผู้ตี้มีความขยัน พัฒนาหมู่บ้าน เสียสละ ก็เลยมีเปื้อนมีฝูงเนี่ยเข้ามาเป๋นมิตรแก้วสหายคำ มีแนวตางเดียวกั๋น จิตใจ๋อันเดียวกั๋น มีเปื้อนได้เพิ่มมาแหมตึง 33 คน รวมเถิงมัคคมานพเนี่ยนะ ก็มากึ๊ดร่ำเปิงใจ๋กั๋นว่า เอ๊ะ วันนี้เฮาจะไปเอาบุญตางใดดี ว่าอี้เนาะ วันไหนตี้ว่างๆ ก็จะบอก วันนี้เฮาจะไปเอาบุญตางใดดี วันนี้เฮาไปเอาบุญตางหน้าเนาะ ฮู้สึกว่าตางหน้าปู๊นยัง ก๋านเดินไปเดินมาต๋ามหนตางก็ดี ยังบ่เรียบร้อย ตางข้ามน้ำเนี่ย ประมาณสัก 2 วาอยู่ก็ยังบ่มีขัวเตื้อ ตางข้างตางก็บ่มีความงาม เฮาจะไปปลูกต้นไม้ดอกไม้ประดับหยังต่างๆ แป๋งศาลุมศาลาน้ำไว้บ่ อู้กั๋นดังนี้ บรรดาเปื้อนฝูงแหม 32 คน ก็พร้อมใจ๋กั๋นกึ๊ดว่า เออ อั้นก็ดีก่ะ เฮาไปเอาบุญกั๋นเนาะ ว่าอย่างนี้นะ เนี่ย ศรัทธาญาติโยม กำว่าบุญเนี่ย ก็บ่ได้หมายความว่าจะต้องติ้วสังฆทานเข้าวัดเสมอไป เพราะก๋านทำบุญแบบนั้นก็แม่นเนาะ เป๋นก๋านทำบุญเจ้นเดียวกั๋น และเป๋นความถูกต้องตวยนะ แต่ว่าบุญตี้ ยะใดอะ จะสะต๊อนย้อนปิ๊กมาหื้อเกิดกับสังคมปัจจุบันเนี่ย เฮามักจะมองข้ามหรือบ่เข้าใจ๋กั๋น ตี้แต๊แล้วบุญตั๋วเนี้ย เป๋นบุญตี้สนองตอบต่อความต้องก๋านของชุมชนอย่างแท้จริงตวย มานพหนุ่มเหล่านี้ 33 คนนั้นก็ปากั๋นไปเผี้ยวไปพัดปัดกวาดแป๋งสถานตี้ อะหยังต่างๆ ดังกล่าวไว้แล้ว ตั้งหม้อดื่มบ่อน้ำ แล้วก็ตี้พักตี้อาศัย แป๋งสะพานแป๋งขัว ปลูกต้นไม้ต้นตอกดอกดวง หื้อเกิดความงาม หดน้ำหดต้า คนตังหลายผ่านไปผ่านมา ตี้ได้อิดได้เหนื่อยก็ได้มากิ๋นน้ำ ตี้ฮ้อน ตี้หมดแฮงก็ได้มาพักศาลา ตี้ผ่านน้ำก็ได้ข้ามขัว ก็เลยได้ประโยชน์อย่างนี้ มัคคมานพเนี่ย เปิ้นฮ้องว่าได้บำเพ็ญสาธารณประโยชน์ สาธารณประโยชน์เนี่ยเปิ้นฮ้องว่าวัตตบท วัตตบทอยู่เจ็ดประก๋านตวยกั๋นนะ เจ็ดประก๋านนั้น วัตตบทบ่ใจ้แค่ว่าจะพัฒนาจิตอาสาเพียงอย่างเดียว แต่ว่าเปิ้นปฏิบัติอยู่วัตตบท ตึงมานพแหม 32 คน รวมตั๋วเก่าเป๋น 33 คนเนี่ย เจ็ดประก๋านนี้มีคุณธรรมตี้น่าสนใจ๋ จะอู้หื้อศรัทธาญาติโยมได้นำเอาคุณธรรมเหล่าเนี้ยไปใจ๊เหมือนกั๋น วัตตบทเจ็ดประก๋านนั้นได้แก่ ข้อตี้ 1 เลี้ยงมารดาบิดาตลอดจีวิต ข้อนี้เนี่ย ถ้าเฮามาอู้เถิงในสังคมปัจจุบัน ก็มีตึงเรื่องราวข่าวคราวตี้เป๋นฝ่ายบวกและฝ่ายลบ ตี้เป๋นฝ่ายบวกก็เป๋นตี้น่าบันเทิงเริงใจ๋ ก็จะหันว่าละอ่อนตี้ตุ๊กตี้ยาก ข้าวแทบจะบ่มีกิ๋น ก็เป๋นวันลีสองวันลีสาม ละอ่อนกตัญญูต่อมารดาบิดา ก็จ้วยกั๋นในก๋านดูแลทำนุบำรุงมารดาบิดาหื้อเป๋นสุข แต่ขณะเดียวกั๋นบางทีบางครั้งก็มีข่าวคราวในเรื่องของคนตี้เอาป้อเอาแม่ไปละไปขว้างเหีย อาตมาภาพบ้านเดิมเนี่ยก็อยู่ไก๋เนาะ เป๋นบ้านชนบท ก็บ่เกยมีสักเตื้อ ตั้งแต่เกิดมาตะฮอดบ่าเดี่ยวเนี่ย บ่เกยได้ยินข่าว ว่าจะมีคนเอาป้อเอาแม่ไปขว้างเนี่ย บ่มีอะศรัทธา แต่ตี้ผ่านมาบ่เมินเนี่ย ราวๆ สักปี๋ ปี๋ป๋าย ก็มีข่าวว่า ใผบ่ฮู้เอาคนเฒ่าป้อจายคนนึ่ง อายุราวๆ สักเกือบ 80 แล้วก็เอาไปละไว้ตี้หน้าศาลาวัด วัดเปิ้นจะมีฮั้วประตู๋เนาะ แล้วก็มันจะมีศาลาทรงไทย ตี้เวลาเปิ้นตานหาคนต๋าย เปิ้นเอาใจ๊เป๋นปราสาทเนี่ยนะ อันนี้ก็เป๋นประโยชน์ เปิ้นก็ตั้งไว้หน้าวัด แล้วก็คนตังหลายก็ไปใจ๊ประโยชน์ อันนี้เป๋นบุญเนาะ ทีนี้เนี่ย ใผบ่ฮู้เอาคนเฒ่าเนี่ยไปละไว้หั้น แล้วตกเมื่อเจ๊ามา ก็ขยมไปเปิดวัดก็หันเข้าใส่ โห ขี้เหล้าหยังมาอยู่นี่ ก็ไปฮ้อง เป๋นว่าบ่ใจ้ขี้เหล้าของเก่า แต่ว่าเป๋นคนเฒ่าตี้เปิ้นตื่นขึ้นมาเนี่ย สะลึมสะลือเมาขี้หูขี้ต๋า ถามฮู้เรื่องพ่องบ่ฮู้เรื่องพ่อง ก็เข้าใจ๋ว่าคงจะเป๋นโรคอัลไซเมอร์น้อยๆ เนาะ ถามไปถามมา เออ เป๋นว่าอยู่แหมจังหวัดนึ่ง ลูกเต้าบอกว่าจะปามาแอ่ว แล้วก็เอามาลงต๋อนเมื่อคืน ก็ว้าเหว่ต๋าเต๋ ผ่อตี้ไหนก็บ่หัน ตื่นมาเมื่อเจ๊า ผุดลุกผุดนั่งพ่องหยังพ่อง โอ้ เปื้อฮู้แหมกำมาอยู่ตี้หน้าวัด พอขะโยมไปอู้หื้อตุ๊ลุงฟัง ตุ๊ลุงก็ออกมากับตุ๊เจ้ามาถาม คนเฒ่าก็ไห้โง่โง่โง่ เออ เป๋นตี้สลดใจ๋ เฮาหันแล้วเนี่ย ญาติโยมตังหลายมันใจ๋อ่อนหอ สังคมบ่าเดี่ยวหยังมาอั้นไปเหีย ป้อแม่เนี่ย เป๋นผู้ตี้หื้อจีวิตเฮา เฮามาด้วยกรรมของเฮาก็แต๊นะ ถ้าเฮาบ่เสี้ยงกิเลสเนี่ย มันมีเจื้อหื้อมาเกิด แต่ถ้าเฮาได้เกิดในต๊องหมู ต๊องหมา ต๊องแมว ได้ไปเกิดหม้อนรกนี่เหรอ เฮาจะเยียะใดอะโยม ถ้าเฮาบ่มีป้อบ่มีแม่เนี่ย เฮาบ่มีสิทธิ์ตี้จะไปตำหนิติตายหมายจ๊าชีวิตของเปิ้นได้เลย แล้วเปิ้นมีพระคุณบุญคุณอย่างสูงยิ่งเลย กล่าวกั๋นไว้ว่า ถ้าคุณไหว้ป้อไหว้แม่บ่เป๋นเตื้อเนี่ย บ่ต้องไปไหว้ใผตี้ไหนอะ เพราะไหว้คนอื่นบ่ได้ก็คุณธรรมบ่สูง ถ้าเฮาจะเป๋นคนมีคุณธรรมสูงส่ง เฮาต้องไหว้ป้อไหว้แม่หื้อได้เหียก่อน แล้วมารดาบิดาเนี่ย เลี้ยงแล้วเนี่ย ถือว่าตอบแตนบุญคุณของต้าน เวลาคนเฮาฆ่าตั๋วต๋าย เปิ้นว่าอัตตวินิบาตกรรม 500 จาติ คือหมายความว่าเกิดมากู้จาติเนี่ย ก็จะถูกฆ่าตั๋วต๋ายด้วยตั๋วเก่า บ่ว่าจะเป๋นกิ๋นยาแขวนคอพ่องอะหยังพ่องเนี่ย ทำอัตตวินิบาตกรรม เพราะอะหยังมันถึงเป๋นอย่างอี้ คำตอบก็คือเปิ้นปรับเปิ้นกล่าวไว้ว่า ชีวิตเนี่ยคือเป๋นของป้อแม่ตี้หื้อมา มันถึงเลยก๋ายเป๋นอัตตวินิบาตกรรมถึง 500 จาตินะ เพราะอย่างอี้อะ แต่ถ้าจาติไหนอย่างเจ้นว่าจาติตี้ 286 เฮาได้คบสัตบุรุษบัณฑิต เปิ้นเบี่ยงเบนความสนใจ๋ เปิ้นได้หื้อหลักธรรมกำสอนนั้นหื้อกับเฮา แล้วเฮาก็เลิกในอันตี้จะฆ่าตั๋วต๋ายจาตินั้น ก็เป๋นอันว่าตัดภพจาติในจาตินั้นบ่ถึง 500 จาติ แต่ถ้าเมื่อใดเฮาบ่ปะคนดี บ่ปะสัตบุรุษ บ่ปะศีลธรรมพระพุทธเจ้า ก็ยาวไปถึง 500 จาติ อันนี้เปิ้นเพราะอะหยัง ก็เพราะว่าคุณธรรม ก็เพราะว่าสิ่งตี้ป้อแม่หื้อนั้นคือชีวิต เป๋นต้นทุนตี้เฮาจะต้องเอาไปสร้างความดี เพราะฉะนั้นแล้ววัตบทข้อตี้ 1 เนี่ย เลี้ยงมารดาบิดาตลอดชีวิต เพราะว่าเปิ้นเป๋นผู้มีบุญคุณต่อเฮา จะไปละไปขว้างเปิ้น ศรัทธาญาติโยมเจ้าข้าตังหลาย ประเทศไทยเฮาเป๋นเมืองพุทธ เลี้ยงเปิ้นไว้เต๊อะ มันตึงบ่เสียหลาย ความดีของเปิ้นมีนัก ในวันหน้าวันต๋ามีโอกาสจะได้มาอู้มาจ๋าหื้อฟัง วัตบทข้อตี้ 2 เนี่ย ประพฤติอ่อนน้อมถ่อมตนต่อผู้หลักผู้ใหญ่ในตระกูลตลอดชีวิต มัคคมานพเนี่ยเปิ้นปฏิบัติต๋ามนี้ มีความนอบน้อมถ่อมตนต่อผู้หลักผู้ใหญ่ ผู้ตี้เป๋นเก๊าเป๋นเหง้ารัตตัญญู เป๋นผู้ตี้หันเดือนหันตะวันมาก่อน แล้วก็มีความนอบน้อมถ่อมตน อันนี้ละเป๋นตี้เชิดชูในวงตระกูล เป๋นตี้ยกย่องของคนตังหลาย เพราะคนตี้อ่อนน้อมเนี่ย ญาติโยมตังหลาย อุปมาเปรียบเตียมไปก็เหมือนกับรวงข้าวตี้เฮาเกี่ยวกั๋นบ่าเดี่ยวเนี้ย รวงข้าวเนี่ย ถ้าเวลามันเกิดขึ้นมา 7 วันก็แตกหน่อ 7 วันก็ออกดอก 7 วันก็ตึงต๋า 7 วันก็ว้าย 7 วันก็โน้ม เปิ้นว่าอย่างนั้น แล้วยิ่งมันมีน้ำหนักเต้าใด ข้าวเมล็ดข้าวนี่นะ มันจะก้อยๆ โน้มรวงข้าวของมัน ฮวงข้าวของมันเนี่ย ถึงแทบจะจิกับดิน เพราะว่าน้ำหนักของมัน แล้วคนตังหลายก็ใค่ได้ข้าวตี้มีน้ำหนัก บ่มีใผใค่ได้ข้าวลีบอะฮะ เพราะฉะนั้นแล้วเนี่ย คุณค่าของคนก็เหมือนกับเมล็ดข้าว ยิ่งมีความนอบน้อมถ่อมตน ตี๋นมือไม้อ่อน จะไปตี้ไหนแล้วมีความนอบน้อมต่อตระกูล ต่อผู้หลักผู้ใหญ่ หรือคนตังหลายตี้เฮาควรนอบน้อมแล้ว ก็จะนำปาหื้อกับชีวิตเฮานั้น ดีงามอย่างแน่นอน แล้วก็เป๋นไปด้วยความเคารพนับถือยกย่องของคนตังหลาย อันนี้เป๋นวัตตบทข้อตี้สองของมัคคมานพพร้อมกับบริวารของเปิ้นตี้ได้ปฏิบัติอยู่วัตตบทข้อตี้สอง ข้อตี้สามเนี่ย มีวาจานุ่มนวลสุภาพตลอดชีวิต คนเฮานี่บางครั้งก็ขวานผ่าซาก คนขวานผ่าซากนั้นเป๋นคนตี้อู้บ่ม่วน แต่ว่ากำอู้ออกมาจากใจ๋ อันนี้ก็ดีเหมือนกั๋น แต่ว่ามีข้อเสียก็คือว่า คนตี้ชอบอะหยังม่วนงันสันเล้าลื่นหูก็บ่ใค่ยินดีเต้าใด ก็ได้อย่างเสียอย่าง บางคนนั้นก็เข้าต๋ำฮาว่าปากหวานก้นส้ม ความหมายก็คือว่าเป๋นบุคคลผู้ตี้อู้ม่วนอู้งันสันเล้า แต่ว่าเยียะก๋านกระทำไปแหมแบบนึ่งเนาะ นะ ก็อันนี้ก็ดีในเรื่องของก๋านฟัง แต่ว่าบ่ดีในเรื่องของก๋านกระทำแหมเนาะ เพราะว่าลับหลังไปก็อู้อย่างว่าอย่างไปกั๋น เพราะนั้นก็จะดีตี้สุดก็คืออู้จ๋าเป๋นกำอู้ตี้อ่อนหวานไพเราะ นุ่มนวลจวนฟัง แล้วก็อู้ออกมาจากใจ๋ จากความตี้จริงอกจริงใจ๋ต่อคนอื่น นะ เฮาก็ถือว่ามีวาจานุ่มนวลสุภาพ อันนี้มัคคมานพเนี่ยเปิ้นปฏิบัติได้ตลอดชีวิต บ่ไปด่าไปว่าไปหยังหื้อใผ บุคคลผู้ตี้บ่โขดในฐานะตี้ควรโขด บ่ประทุษร้ายในฐานะตี้ควรประทุษร้าย บุคคลผู้นั้นชื่อว่าชนะใจ๋ตั๋วเก่า เป๋นบุคคลผู้ตี้มีศีล ดังนี้เป๋นต้น ต่อไปวัตตบทข้อตี้สี่ วัตตบทข้อตี้สี่นี้มีวาจาบ่ส่อเสียดตลอดชีวิต กำว่าวาจาบ่ส่อเสียด ปิสุณวาจานี่นะ ส่อเสียดเป๋นกำตี้แตงใจ๋ดำคน คนบางคนนั้นอู้แล้วเนี่ย อู้บ่กี่กำอะ แต่ว่าอู้แล้วเนี่ย จับอกจับใจ๋ แตงอกแตงใจ๋คนเนี่ย เอาไปกึ๊ดแหม 7 วันก็ยังเจ็บอกเจ็บใจ๋อยู่ โอ้ อันนี้แสดงว่าสุดยอดวาทะเนาะ แต่เป๋นสุดยอดวาทะกำอู้ตี้ค่อนข้างจะเป๋นฝ่ายลบพอสมควร จะดีกว่าก็ถ้าเปลี่ยนกำส่อเสียดนั้นมาเป๋นกำอู้ตี้สร้างสรรค์ เป๋นกำอู้ตี้ปิสุณวาจาอันเว้นแล้ว เป๋นกำอู้ตี้งดงาม เปิ้นฮ้องกำอู้แบบดอกไม้ ก็คืออู้กำอู้ตี้มันอ่อนหวานไพเราะนุ่มนวลนะ เพราะว่าก๋านส่อเสียดคนตังหลาย หรือคนนั้นคนนี้แล้ว ก็นำปาหื้อจิตใจ๋ตั๋วเก่านั้นบ่ผ่องใส และป๋ายบ่ปอคนอื่นก็บ่ใค่คบนะ เพราะว่าเป๋นคนตี้ชอบจะทำหื้อจิตใจ๋คนอื่นนั้นเจ็บปวดรวดร้าว ก็ถือว่าเป๋นสิ่งตี้บ่ดีนะ แต่มัคคมานพนี่เปิ้นปฏิบัติเว้นจากก๋านส่อเสียดตลอดชีวิต หมู่เฮานะบ่ต้องเถิงตลอดชีวิตก็ได้นะ ขอหื้อเริ่มตั้งแต่วันนี้เป๋นต้นไป พยายามสำรวมระวัง มีสติอยู่ ตั้งอกตั้งใจ๋ เฮาเป๋นคนอู้บ่ม่วน จ๋าบ่หวาน แต่เฮามีความจริงใจ๋ เฮาจะปรับตั๋วเนี้ยหื้อมันอู้ม่วนตวย แล้วก็มีความจริงใจ๋ ต่อไปนี่ก็ขอผลบุญนี้เป๋นเหตุเป๋นปัจจัยหื้อคนฮักเฮา ศัตรูหมู่มารน่ะบ่ต้องไปอุทิศส่วนกุศลหื้อเจ้ากรรมนายเวรเยียะ โยมเอ้ย ขอหื้อเฮาปากม่วนๆ เต๊อะนะ ปากม่วนๆ กะเดี่ยวหมู่ศัตรูตังหลายเนี่ย มันก็จะลดน้อยถอยลง กลับก๋ายมาเป๋นมิตรแก้วสหายคำได้ ก็ด้วยกำอู้กำจ๋าเนี่ย อย่างเปิ้นว่าน่ะ แม้นบางพูดพูดดีเป๋นสีสัก มีคนรักรสถ้อยอร่อยจิต แม้นพูดชั่วตั๋วตายทำลายมิตร จะชอบผิดในมนุษย์เพราะพูดจ๋า นะ ก่อนอู้เนี่ย เฮาเป๋นนายของกำอู้ เวลาอู้ไปแล้วเนี่ย กำอู้นั้นเป๋นนายของเฮา เพราะนั้นก็ต้องพิจารณากั๋นหื้อดีตวย ต่อมาข้อตี้ห้านั้น วัตตบทเปิ้นกล่าวว่า มีใจ๋ปราศจากความตระหนี่ ยินดีในก๋านแจกตาน ก๋านครองเรือนตลอดชีวิต ก็คือว่าคนเฮานั้นต้องมีก๋านเสียสละแหมพ่อง ทานะเนี่ยคือก๋านตาน ก็หมายเถิงวัตถุสิ่งของตี้เฮาจะหื้อ หื้อไปได้ ส่วนกำว่าจาคะเนี่ยคือก๋านเสียสละ มันบ่ได้หมายเถิงว่าเฉพาะทรัพย์สิ่งของ มันหมายเถิงเรื่องของเวลา เรื่องของก๋านตี้เฮามีจิตสาธารณะ ไปร่วมงานบ้านงานเมืองเปิ้น ป้อหลวงบ้านก็ดี กำนันก็ดี ผู้ใหญ่บ้าน เทศบาลเปิ้นประกาศออกมา วันนี้เฮาจะจ้วยกั๋นแผ้ววัดแผ้ววาเน่อ เฮาจะจ้วยกั๋นพัฒนาหมู่บ้านของเฮา ตางขึ้นไปวัดก็ดี ตางไปแหมหมู่บ้านนึ่งมันอุก มีต๋ายก้าโคอะนะ มีต้นไม้ใบหญ้าปิดบังหนตาง เวลาเปิ้นสัญจรไปมาก็อันตราย พอประกาศดังนี้แล้วปุ๊บ คนบ่ไปเนี่ย ก็ตึงบ่ไปหรอก ใจ๋ค่อนข้างจะบ่มีจาคะ คือก๋านเสียสละ แต่บางคนเปิ้นบ่ไปนั้นด้วยเหตุผลหนึ่ง สอง สาม ก็บอกหื้อป้อหลวงบ้านปากั๋นฝากเป๋นข้าวน้ำกำกิ๋น ปากั๋นฝากเป๋นสตางค์ ข้าเจ้าบ่ได้ไป ผมบ่ได้ไป วันนี้ติดธุระแต๊ๆ จะต้องมีประชุมพ่องหยังพ่อง สุมาเต๊อะ ขอหื้อขอฮอมไปเป๋นก้าอาหารหื้อหมู่เฮามาตอน ฝากบอกตวยเน่อว่าวันหน้าวันต๋า โอกาสต่อไปจะมาจ้วย วันเนี้ยติดแต๊ๆ อันนี้ใผก็บ่ว่า ศรัทธาญาติโยม แต่ว่าหายจ้อยไป โอ้ บ่หันหน้าหันต๋าเปิ้น เยียะก๋านเยียะงาน บ่ไปจ้วยเปิ้น น่ะ ดังกำเปิ้นว่าน่ะ บ่าเก่าเปิ้นว่าใด งานบ้านบ่จ้วย ใผต๋ายไปบ่มีคนนี่หยา เปิ้นว่า มันแต๊น่ะ เวลาคนต๋ายผ่อเต๊อะ เป๋นเครื่องวัดอย่างนึ่งเหมือนกั๋น ถ้าเวลาคนเฮาเนี่ย จ้วยก๋านบ้านก๋านจอง เสียสละ มีจาคะ พอเวลายามต๋าย คนเปิ้นตึงไปจ้วยกั๋นลุบลุบ เมื่อนั้นน่ะ ก็เป๋นเครื่องพิสูจน์ได้เหมือนกั๋น ฉะนั้นแล้วคนเฮาเนี่ย จะต้องฮู้จักก๋านเสียสละ หื้อกับส่วนรวมเหียพ่อง เพราะเวลามีก๋านมีงานหยัง บ่ว่าทรัพย์สิน บ่ว่าเรื่องของเวลา สติปัญญาตี้เฮาจะหื้อความฮู้ กำปึกษาหารือ อันนี้แหละ มัคคมานพพร้อมกับสหายเปิ้นเยียะกั๋น วัตตบทข้อตี้ 5 วัตตบทข้อตี้ 6 นั้นเปิ้นว่ามีวาจาสัตย์ วาจากำอู้ตี้จริงใจ๋ตลอดจีวิต ก็หมายความว่าคนเฮาเนี่ยเวลาอู้ ถ้าใผก็ต๋ามตี้อู้บ่แต๊ หรือว่าอู้นัก เปิ้นก็ว่าไอ้ขี้ลม นี่เนาะ เฮาบ่ยกสีดำมาเปรียบเทียบสีขาว เฮาบ่ยกความมืดมาเปรียบเทียบกับตี้แจ้ง เฮาก็บ่หัน ฉันใดเนี่ยเหมือนกั๋น คนสมัยก่อนอยู่กั๋นก็ด้วยกำสัจจะวาจาความจริงใจ๋ บ่าเดี่ยวสัจจะวาจาเหล่านั้นก็ลดน้อยถอยลง เพราะอะหยัง ก็เพราะว่าคนเฮานั้นแข่งขันกั๋นอยู่ในสังคม ด้วยความตี้เห็นแก่ตั๋วนักขึ้น เพราะว่าวัตถุมันวิวัฒนาก๋ารไป แต่จิตใจ๋ของเฮานั้นพัฒนาตวยต๋าม เฮาจะหันได้ว่าแก๊งคอลเซ็นเตอร์เนี่ยชัดเจนตี้สุด อาตมาภาพจะอู้หื้อญาติโยมพุทธบริษัทฟัง ไปปะใส่โยมคนนึ่ง เปิ้นอายุ 60 ป๋าย เป๋นป้อจาย ก็แป๋งหน้าเศร้าสร้อยละห้อยอยู่หั้นน่ะ เป๋นคนฮู้จักกั๋นเนี่ย แต่ขอสงวนนาม สงวนจื้อและตี้อยู่ของเปิ้น เพราะว่าได้สัญญาเปิ้นไว้ว่า จะเอาเรื่องเนี้ยไปอู้เป๋นอุทาหรณ์สอนใจ๋หื้อญาติหื้อโยมได้ฟัง เปิ้นก็เลยว่าได้ครับ อนุญาต โยมคนนี้มีหน้าต๋าเศร้าสร้อย เพราะทุกครั้งตี้ผ่านมานั้นก็รื่นเริงสบายใจ๋ อู้จ๋ากั๋นม่วน คนเฮาเวลาบ่สบายใจ๋มันตึงออกมาตางสีหน้าลอ ก็เลยด้วยความคุ้นเคยก็ถามว่า เออ โยม เยียะใดอะ แป๋งหน้าหยังบ่งามแต๊วันนี้ อมตุ๊กข์มาแต่เจ๊าเนาะ ไอ้เฮาก็แซวเล่นเนาะ ด้วยความเกยกั๋น เปิ้นก็บ่กล้าอู้อะ แล้วก็ยิ้มหื้ออย่างเก่า ก็ยังไปแซวเปิ้นอยู่นะว่า โอ้ ยิ้มอย่างอี้เนี่ย บ่ยิ้มเอาไป ฝืนอกฝืนใจ๋ เพราะยังอมโรคไว้ตึงแก่นไว้นะ เออ ก็เลยว่า เออ คนเฮาเนี่ยมันยิ้มมาตังนอกเนี่ย มันบ่ฮู้ในใจ๋กั๋นเนาะ ว่าอี้โล อาตมาภาพก็เลยว่า เอ๊ะ โยมคนนี้จะต้องมีอะหยังในใจ๋ละ อย่ากระนั้นเลยนะ ก็ลองถามผ่อ ถ้าเปิ้นเปิดใจ๋ก็จะฮู้ ก็จะได้หื้อธรรมะ ผลปรากฏว่าเปิ้นก็เปิดอกเปิดใจ๋หื้อฟังแต๊ เออ เป๋นว่าเรื่องราวของเปิ้นเป๋นอย่างอี้ เปิ้นบอกว่า ราวๆ ประมาณสัก 4 วันตี้แล้วมาเนี่ย มันมีโทรศัพท์ลึกลับโทรเข้ามาในโทรศัพท์ของผมเนี่ย แล้วก็พอฮับสายแล้วมันก็บอกว่า คุณเนี่ยมีความผิดเน่อบ่าเดี่ยวนี้นะ นะ ก็ตกใจ๋ว่า เฮ้ย ไปมีความผิดอะหยัง มันก็บอกว่า คุณเนี่ยก๊ายาบ้าอี้โล โอ้ ก็บอกไปว่า โอ้ ผมนี่บ่ได้ก๊ายาบ้าแล้ว บ่มีแล้ว เออ คุณบ่ต้องอู้ บ่าเดี่ยวนี้รายจื้อของคุณเนี่ย มันอยู่ในบัญชีของตำรวจเปิ้นละ แล้วก็ไปกู้ยืมเงินมาเนี่ย มาเพื่อก๊าขายเกี่ยวกับเรื่องของยาเสพติดนี่แน่นอน บ่าเดี่ยวนี้ตางธนาคารเนี่ย เปิ้นจะได้ฟ้องร้องนะ ติดคุกติดตารางนะ ปุ้นเนาะ ตลอดชีวิตปุ้นเนาะ บ่ได้ออกมา ว่าอย่างนี้โล แล้วมันก็บอกหื้อว่าเบอร์โทรศัพท์ของคุณเบอร์นี้นะ บัตร ฮู้แม้แต่ว่า ไอ้บัญชีธนาคารตวย ฮู้แม้แต่ว่าบัตรประจ๋ำตั๋วประชาชนเนี่ย เลขบัตรอะหยังตวย โอ้ อันตรายเฮ้ย โอ้ ลุงคนเนี้ยเปิ้นฮู้บ่เต้าบ่ตันเนาะ โยมคนนี้ก็เลยตกสะหล่างตกสะอึกนะ โอ้ ขนาดนี้กั๋นกา แล้วจะหื้อผมจะใดเว้ยเหรอ ให้ผมทำยังไง ไอ้หมู่แก๊งคอลเซ็นเตอร์มันก็บอกว่า ถ้าอยากจะป๊นจากตี้นี่ก็บ่ยาก ขอหื้อโอนเงินเนี่ย หื้อเข้าบัญชีธนาคารนี้ตวย แล้วก็เรื่องราวต่างๆ นั้นก็จะจบลงไป บ่มีก๋านฟ้องร้อง มันอ้างว่าเป๋นธนาคารธนาคารนึ่งลอ ด้วยความซื่อของลุงเปิ้นเนาะ คนบ้านๆ น่ะ ศรัทธาตังหลาย ก็หลงเจื้อแต๊ก่ะ มันตึงจ้างอู้ คนเฒ่านี้ว่านะ มันจ้างอู้จ้างวานล้อม มันยกแม่น้ำตังห้ามา มาอู้มาจ๋าจ๋นเฮาเจื้อนะ มีหลักฐาน มีสิ่งนั้นสิ่งนี้ ฮู้แผวบัตรประจ๋ำตั๋วประชาชน ผมก็เลยไปโอนเงินหื้อมัน เหมือนกับว่าต้องมนต์สะกดอะ ไปโอนหื้อ พอโอนเรียบร้อยแล้วปุ๊บ พนักงานก็เลยถามว่า โห มาอะหยังลุง ก็ถามกั๋นปกติ ก็เลยบอกว่ามาโอนสตางค์ โอนไปไหนตั้งนักเป๋น 200,000 ปุ้น ลุงก็บอกอู้หื้อฟัง โอ้ เป๋นว่าพนักงานก็เลยบอกว่า เอาแหมละ ลุงโดนแหมคนนึ่งละ นะ พอโดนแหมคนนึ่งปุ๊บ ก็เลยอู้กั๋นว่า แล้วจะใดดี ก็ต้องขะใจ๋อายัดไว้ก่อน ขะใจ๋ตี้อะ ผ่อก่อนว่าโอนเข้าไปแล้วเนี่ย มันโอนปิ๊กไป มันไปเบิกเอาละกา เป๋นว่าลองตรวจสอบแหมกำพนักงานแค่ 5 นาทีเต้าอั้นน่ะ ญาติโยมตังหลาย สตางค์หายไปเลย 200,000 นั้นบ่มีในบัญชีตี้โอนไปเถิงละ ปวดโธ่ เน็ตอะละแต่ พอเป๋นอย่างอี้แล้วปุ๊บเนี่ย ก็โทรหาตำรวจ ตำรวจก็มาหาละวุ่นละวาย ตำรวจบอกว่ามันเป๋นกลุ่มแก๊งคอลเซ็นเตอร์ บ่าเดี่ยวเนี้ยสืบแล้ว เป๋นว่าบ่ใจ้มีลุงคนเดียวตี้โดนนะ แม้แต่ข้าราชการ เป๋นครูบาอาจ๋ารย์ เป๋นนักวิชาการก็โดนว่ะ ศรัทธา นักวิชาการเนี่ย เป๋นคนตี้มีปัญญานักนะ ความฮู้นัก ก็ยังโดนเนี่ย ญาติโยม เพราะฉะนั้นบ่ต้องไปว่าใผอะ ถ้าเข้าต๋าจ๋นแล้วเนี่ย มันมีวิธีแยบคายขนาด เพราะฉะนั้นใผตี้ฮับโทรศัพท์ลึกลับแบบนี้มาได้แล้วเนี่ย เปิ้นแนะนำบอกว่าบ่ต้องไปอู้กับมัน วางสายเลย วางสายเลย หรือฮู้แล้วก็ฮู้เต้าตันว่าหื้อมันเนี่ย เดี๋ยวมันตึงวางสายไป ถ้าจะไปโอนไปหยังต้องไปสองสามคน ไปตี้ตี้ธนาคารหรือตี้ตี้เจื้อถือได้ เพราะฉะนั้นต้องระวังนะญาติโยมตังหลาย ถ้าเป๋นอย่างนี้ ตำรวจเปิ้นก็อู้หื้อฟังว่าสืบไปแล้ว เป๋นว่าไปตกใส่ป้อจายคนนึ่ง เป๋นบัญชีอยู่ตี้ตังภาคอีสาน ป้อจายคนนี้ก็เป๋นคนสูงอายุเหมือนกั๋นนะ บอกว่าประมาณเดือนตี้แล้วเนี่ย มีกลุ่มแม่ญิงกับป้อจายประมาณสักสามสี่คน ก็มาติดต่อหื้อผมเนี่ยไปเปิดบัญชีธนาคารอี้ลู่ พร้อมกับบัตร ATM แล้วก็เอาเงินหื้อผม 500 มันก็เอาบัญชีธนาคารพร้อมกับบัตร ATM หายจ้อยไปเลย ตั้งวันนั้นจ๋นเถิงวันเนี้ย ผมเถิงได้ฮู้ว่าผมก๋ายเป๋นเหยื่อของมิจฉาชีพ เนี่ยเป๋นอย่างอี้ลอ เออ เป๋นว่ามันวางแผนอย่างอี้ เพราะฉะนั้นญาติโยมต้องระวังกั๋นเน่อ เนี่ยเป๋นเรื่องตี้คนเฮาสังคมบ่าเดี่ยวบ่มีวัตตบทข้อตี้หก คือมีสัจจะวาจาความจริงใจ๋ เพราะฉะนั้นคนเฮาถ้าในสังคมเนี่ย ตั้งมั่นอยู่ในสัจจะวาจาความจริงใจ๋แล้ว สังคมนี้ก็จะเป๋นสังคมตี้น่าอยู่และร่มรื่น เป๋นตี้น่าจรรโลงใจ๋ บ่ทำหื้อผู้อื่นผิดหวัง ผิดอกผิดใจ๋ได้อย่างแน่นอน อันนั้นเฮาก็เว้นข้อนี้เหีย แล้วก็ขณะเดียวกั๋นก็ต้องระวัง ระแวดระวังในสังคมตี้มันมีภัยเพิ่มขึ้น อันนี้ก็บอกเล่า 90 นำเอามาหื้อศรัทธาตังหลายเป๋นอุทาหรณ์สอนใจ๋ไว้ตวย วัตตบทข้อสุดท้ายข้อตี้เจ็ดก็คือไม่โกรธ แม้ว่าความโกรธนั้น เกิดขึ้นก็ระงับยับยั้งไว้ทันที ความโขดนี่มันมีโต้ษอย่างเดียว ญาติโยม บ่มีคุณนะ นะ ความโขดนี่ โขดขึ้นมาแล้วมันเป๋นฟืนเป๋นไฟ คนตี้ว่างามก็ดูผางฮ้าย คนตี้ว่าเป๋นดังเตวดาก็เหมือนดังทาร์ซานไปเหีย ฉะนั้นคนเฮาเนี่ยเว้นจากความโขดได้ย่อมอยู่เป๋นสุข เปิ้นว่าฆ่าความโขดได้อยู่เป๋นสุข ฉะนั้นศรัทธาญาติโยมเฮาต้านตังหลาย ได้อู้มาดังนี้แล้ว มฆมานพนั้นเจริญวัตบทเจ็ดประก๋าน มีความเสียสละดังนี้เป๋นต้น ก็ถือว่าได้ไปเกิดบนสรวงสวรรค์ บนสรวงสวรรค์นั้นได้ไปเป๋นเถิงพระอินทร์ เป๋นใหญ่กว่าเตวดาตังหลาย จั๊นดาวดึงส์ เพราะฉะนั้นใผก็ต๋ามตี้ได้สร้างความดี ดังกำขององค์สมเด็จพระผู้มีพระภาคได้ตรัสรับรองไว้ว่า อารามโรปา วนโรปา เย ชนา เสตุการกา ปปัญจะอุทปานัญจะ เย ททันติอุปัสสยัง เตสัง ทิวา จะ รัตโต จะ สทา ปุญญัง ปวัฑฒติ ธัมมัตถา สีลสัมปันนา เต ชนา สกกามิโน ชนเหล่าใดสร้างอาราม ปลูกหมู่ไม้ สร้างสะพาน และชนเหล่าใดให้โรงน้ำเป๋นทาน และบ่อน้ำทั้งบ้านที่พักอาศัย บุญย่อมเจริญในกาลทุกเมื่อทั้งกลางวันและกลางคืนแก่ชนเหล่านั้น และชนเหล่านั้นเป็นผู้ตั้งอยู่ในธรรม สมบูรณ์ด้วยศีล ย่อมต้องไปสู่ภพภูมิที่ดี อย่างนี้เป็นต้น นั้นศรัทธาญาติโยมตังหลาย นี่คือกำสอนตี้พุทธเจ้าได้ตรัสหื้อเฮาต้านตังหลายไว้ ว่าถ้าหากเฮาต้านตังหลายนั้นได้เสียสละ ได้ทำความดีเพื่อสังคม ก็ถือว่าเป๋นบุญตี้จะนำปาหื้อเฮานั้นได้เถิงซึ่งความสุข ดังตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสไว้นี้แล้ว บ่ใจ้แค่จะหิ้วสังฆตานเข้าวัดอย่างเดียว ก๋านตี้เฮาได้ทำบุญโดยก๋านสร้างศาลาหื้อชุมชน ได้กวาดได้เผ้ว ได้ทำความสะอาด ได้ปากั๋นจรรโลงสรรสร้างสิ่งดีๆ นำเอาหนังสือธรรมะ หนังสือแห่งก๋านเปลี่ยนวิถีชีวิต หนังสือสุขภาพไปวางไว้เป๋นตานหื้อกับชนตังหลาย ก็ถือว่าเป๋นอานิสงส์ตี้ดีละโยมนะ ในช่วงนี้นั้นก็เจริญปอนศรัทธาญาติโยมเจ้าข้าตังหลาย ก็จะลองผ่อเนาะว่า มีญาติโยมได้ฟังอยู่ตังบ้านตังจองพ่องก่อเนาะ โทรมาตั๊กตายได้เน่อญาติโยมตังหลาย กับอาตมาภาพพระอนาลัย อนาลโย 096 912 5158 นะ เบอร์โทรศัพท์ 096 912 5158 ตั้งแต่เวลาตี้เหลือเนี่ยแหมสักประมาณ 10 กว่านาที ได้อู้ได้จ๋าโทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ บ่ฮู้ว่ายามเจ๊าเนี่ย ศรัทธาญาติโยมเนี่ยได้ฟังน้ำฟังธรรมอยู่ก่อเนาะ ก็เจริญปอนเฮาต้านตังหลายได้ฟังน้ำฟังธรรมแล้วโทรกั๋นมานะ ว่ามีหยังจะถามอู้จ๋ากั๋นเนาะ ว่าญาติโยมเนี่ยได้ไปสร้างความดีตี้ไหนอย่างใด สำหรับวันป้อตี้ผ่านมา อันนี้ก็จะได้อนุโมทนากับหมู่เฮาเจ้าข้าไว้ตวยเนาะ อันนี้ก็โทรกั๋นเข้ามาได้เน่อ ญาติโยมพุทธบริษัทเฮาต้านตังหลายนะ สำหรับก๋านตี้เฮาได้ทำความดีสร้างกุศลเนาะ อย่างแต่ละตี้ละแห่งได้พัฒนา ตี้ข่าวคราวตี้เฮาได้ฮับกั๋นก็จะมีตังฝ่ายของญาติโยมตี้มาจากตี้อื่นตี้ไก๋ เป๋นข่าวคราวตี้เฮาหันเปิ้นมีก๋านขุดคลองทำความสะอาดนะ อย่างเฮาหันในส่วนของกรุงเทพและปริมณฑลเนาะ ปี้น้องศรัทธาตังกรุงเทพเปิ้นก็ปากั๋นทำความสะอาดคูคลอง ก๋ำจัดผักตบชวา หื้อชุมชนเนี่ยร่มรื่น ถวายเป๋นพระราชกุศลแด่สมเด็จพระเจ้าอยู่หัววชิราลงกรณบดินทรเทพวรางกูร อันนี้เป๋นต้น หรือในวันตี้ 5 ตี้ผ่านมานั้น ก็ได้ถวายเป๋นพระราชกุศล อุทิศส่วนกุศลหื้อกับในหลวง ร.9 ตี้ผ่านมาตวย แล้วก็เป๋นประโยชน์ต่อสังคมเฮานะ เพราะฉะนั้นศรัทธาญาติโยมตังหลาย สิ่งละอันพันละน้อย ตี้มันเป๋นบุญเป๋นกุศลนั้น จะไปละไปขว้าง จะไปกึ๊ดว่า โอ้ สิ่งเหล่านี้นั้นมันเป๋นบุญน้อย เฮาจะต้องไปทำบุญ นะ แล้วก็บุญนั้นเฮาจะต้องมีสตางค์เป๋นแสนๆ ล้านๆ จะต้องไปเป๋นเจ้าภาพใหญ่ นะ จะต้องไปจับจองพระเจ้าองค์ใหญ่ๆ หรือว่าจะต้องไปทำสังฆตาน ทำสิ่งนั้นสิ่งนี้โดยจ๋ำนวนเงินนักๆ บุญนักก็ด้วยก๋านตี้เอาสตางค์ไปตานนักๆ ว่าอย่างนั้น อันนี้บ่ใจ้นะญาติโยม มันบ่ใจ้ มันอยู่ตี้องค์ประกอบหลายสิ่งหลายอย่าง เดี๋ยววันหน้าวันต๋าก็อู้หื้อฟังนะ เพราะฉะนั้นแล้ว ถ้าเฮาหันมากลับมามามองเถิงสังคมพ่อง มาเยียะเปื้อสังคม สังคมในตี้นี้ก็คือบ้านจองหอเฮือนเฮา ตี้อยู่ตี้อาศัย รวมเถิงวัดวาอารามตวย ก็เสียสละเต๊อะ ปี้น้องศรัทธาญาติโยมตังหลายนะ ช่วงเวลาตี้เฮามา เฮาก็มาแต่ตั๋วปางเปล่า ต๋ายไปแล้ว เฮาก็แบมือ บ่ได้เอาหยังไปสักอย่าง ญาติปี้น้องมิตรแก้วสหายคำ หรือว่าลูกหลานต้านเต้าบ่มีใผ ตี้เฮาต๋ายไปแล้วเนี่ย จะเข้ามากอดเฮาแล้วก็ยอมตี้จะต๋ายตวย เนี่ยนะ พอต๋ายไปแล้ว เฮาปากั๋นต๋ายตวยกั๋นไป มันก็บ่อั้นเก่า เพราะฉะนั้นเฮามาคนเดียวก็ต้องไปคนเดียว ชีวิตของเฮา เฮาก็จะต้องฝากไว้ด้วยบุญกุศลเนี่ย เปื้อตี้จะได้เป๋นเหตุเป๋นปัจจัยไว้ภายภาคหน้าตวย ฉะนั้นแล้วก็อู้จ๋ามาหื้อศรัทธาเฮาต้านตังหลายได้ร่วมกั๋นฮับฟังเนาะ ในส่วนของกุศลผลบุญในวันนี้ ก็ถือว่าเป๋นตี้น่าอนุโมทนาผลกิ๋นตานกับเฮาต้านตังหลายตวย สำหรับอาตมาภาพนั้น ก็จะมาปะศรัทธาญาติโยมพุทธบริษัท หมู่เฮาต้านตังหลาย ทุกๆ วันปุ๊ดนะฮะ ทุกๆ วันปุ๊ดเนาะ ซึ่งวันปุ๊ดก็เวลาอยู่ 5 นาฬิกา จ๋นเถิง 6 นาฬิกายามเจ๊า ตั๊กตายอู้จ๋าศรัทธาญาติโยม ก็ขออนุโมทนาตวยกับครูบาอาจ๋ารย์ตี้ได้ดำเนินรายก๋าน ตี้ได้จัดรายก๋านตรงนี้เนาะ แล้วก็อาตมาภาพก็ได้นำเอาธรรมะหื้อศรัทธาญาติโยมเฮาตวย ก็ถือว่าเป๋นก๋านแตนกำข้าวกำน้ำหื้อญาติโยมพุทธบริษัทเน่อ สิ่งตี้ดีงามเฮาก็เยียะก็สร้างก็ทำกั๋นไป ก็คงออนไลน์ ในส่วนของก๋านอู้จ๋ากับศรัทธาญาติโยมก่อนเวลาเถิง 5 นาทีเนาะ บ่าเดี่ยวนี้ศรัทธาญาติโยมก็คงจะได้ยินได้ฟังกั๋นนะ ตี้สุดแล้วก็คงจะเอาไว้เพียงเต้าอี้ก่อนเนาะ ปี้น้องศรัทธาญาติโยมตังหลาย สำหรับวันนี้ศรัทธาญาติโยมเฮาต้านตังหลายก็ขอหื้อหมู่เฮาได้เจริญในหลักของวัตตบทเจ็ดประก๋านนะ ตี้มัคคะมาณพพร้อมกับกลุ่มคณะบริวารของเปิ้น 33 คน ได้ปฏิบัติดีแล้ว วัตตบทเจ็ดประก๋านสรุปก็คือ นึ่ง เลี้ยงมารดาบิดาตลอดจีวิต สอง ประพฤติอ่อนน้อมถ่อมตนต่อผู้หลักผู้ใหญ่ในตระกูล และผู้หลักผู้ใหญ่คนอื่นตี้อื่นแหมตลอดจีวิต สาม มีวาจานุ่มนวลสุภาพอ่อนหวานตลอดจีวิต สี่ มีวาจาบ่ส่อเสียดตลอดจีวิต ห้า มีใจ๋ปราศจากความตระหนี่ถี่เหนียว ยินดีในก๋านแจกตาน ยินดีในก๋านเสียสละตลอดจีวิต หก มีวาจาสัตย์ อู้กำไหนเป๋นกำนั้น อู้แล้วบ่ปิ้นปล้อน บ่หลอกลวง บ่ตลบตะแลงตลอดจีวิต และเจ็ด บ่มีความโขดความเกียด หื้ออภัยผู้อื่นได้ หันหยังก็เป๋นสิ่งตี้บวก มองสิ่งลบหื้อแปรสภาพเป๋นสิ่งบวก เจ็ดประก๋านนี้ก็จะนำปาหื้อเกิดความเจริญ ทั้งโลกนี้และโลกหน้า บันเทิงบนสวรรค์ ก็จับจองตั๋วไปเป๋นพระอินทร์ เปิ้นว่า คือเป๋นใหญ่กว่าเตวดาตังหลาย ด้วยคุณธรรมความดี เพราะฉะนั้นพระอินทร์จึงได้ชื่อว่าท้าวมัคควาน เพราะว่าสมัยเป๋นมนุษย์ก็จื้อว่ามัคคะมาณพนี่แหละ เพราะฉะนั้นพระอินทร์ถึงได้จื้อว่าปุรินทะ เมื่อสมัยเป๋นมนุษย์ก็ได้หื้อตานในเมือง ได้จื้อว่าท้าวสักกะ เพราะว่าสมัยเป๋นมนุษย์ก็ได้หื้อตานโดยความเคารพ ได้จื้อว่าเป๋นท้าววาสะหรือวาสภ เมื่อสมัยเป๋นมนุษย์ได้หื้อตี้พักตี้อาศัย ได้จื้อว่าท้าวสหัสสคะ หรือว่าท้าวสหัสสเนตร ท้าวพันต๋านี่นะ ก็ถือว่าเป๋นผู้คิดฮู้ในเรื่องว่าหื้อป๊นจากความจั่ว แม้เพียงเวลาเสี้ยวเศษเสี้ยวก็ต๋าม จื้อว่าท้าวสุชัมบดี เพราะว่ามีพระชายาจื้อว่าสุชา ท้าว ท้าวเทวานมินทะ หรือว่าพระอินทร์เนี่ย ก็ถือว่าเป๋นผู้ครองสมบัติบนสรวงสวรรค์จั๊นดาวดึงส์ อันนี้เป๋นไวพจน์หรือว่านามของพระอินทร์สำหรับผู้ตี้ไปเกิด ก็เปลี่ยนแปลงกั๋นเรื่อยๆ ต๋ามหน้าบุญเนาะ เพราะฉะนั้นต้านตังหลายใผตี้ตั้งความปรารถนาคุณความดีคุณธรรมเหล่านี้แล้ว ก็จะสำเร็จต๋ามวัตถุประสงค์ตี้สำคัญ สังคมปัจจุบันก็มีความสุข สุขตึงเฮา สุขตึงเปิ้น ขอเจริญพรน้อมเรียนเจิญต้านตังหลาย มาจรรโลงพระพุทธศาสนา มาจรรโลงสังคม จรรโลงสังคมของเฮาหื้อน่าอยู่ เป๋นสังคมตี้บ่มีความเห็นแก่ตั๋ว หรือหื้อมีน้อยตี้สุด มาร่วมกั๋นสรรสร้างสิ่งดีงามด้วยหลักธรรมกำสอนของพระพุทธเจ้า ด้วยบุญกิ๋นบุญตานตี้เฮาจะได้เยียะได้สร้างเป๋นแบบเบ้าอริยประเพณี หื้อกับบรรดาลูกหลานตานเต้าของเฮา เสี้ยงเจ้นว่าจิรัฏฐิกาลไปปายหน้า อาตมาภาพต๊ายตี้สุดนี้ก็ขออังคาสอาราธนาคุณของพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม พระสงฆ์ คุณศีล คุณตาน กรรมฐาน สิ่งต่างๆ เหล่านั้นรวมกั๋นเป๋นตบะเตจะพละอานิสงส์ เผื่อแผ่หื้อญาติโยมพุทธบริษัทเฮาต้านตังหลาย ได้คลาดแคล้วต่อภยันอันตราย หื้อต้านตังหลายจะฮิปันมาก๊าปันขึ้น ประกอบสิ่งเหล่าใดอันเป๋นไปโดยชอบ ประกอบโดยธรรม ก็จงพลันสำเร็จ พลันสำเร็จ และพลันสำเร็จ มีสุขภาพก๋าย สุขภาพจิตอันสมบูรณ์แข็งแรง ทำอะหยังก็หื้อมั่นคง สำเร็จและสำเร็จสมดังมุ่งมาดปรารถนา ทิ้งท้ายหื้อกับหมู่เฮาจะได้ปะกั๋นวันปุ๊ดหน้าแหมครั้ง เวลา 5 นาฬิกาจ๋นเถิง 6 นาฬิกา ทุกๆ วันปุ๊ดเน่อ ปี้น้องศรัทธาญาติโยมตังหลาย ก็ขอทิ้งท้ายไว้เป๋นบทกลอน บทค่าวหื้อต้านตังหลายได้สดับฮับฟัง อวยพรอวยใจ๋หื้อต้านตังหลายว่า สุขสามประก๋าน นิพพานเลิศแล้ว บังเกิดมิ่งแก้วมวลมี เงินคำกำก๊าไหลมาดีหลี เข้าของมากมีสุขีถ้วนหน้า กิจก๋ารงานทั่วทุกแหล่งหล้า ใหญ่โตโอฬารยิ่งนัก ไปไหนมาไหนใผๆ ก็ตั๊ก ป้อเลี้ยงแม่เลี้ยงเนอนาย ขอหื้อสนุกสุขใจ๋สุขก๋าย อยู่สุขสบายหายหม่นหมองเศร้า อายุทีฆายาวนานแก่เฒ่า วรรณะเลิศเลางามล้น แม้นมีหนี้สินขอจุ่งหื้อป๊น ตอบส้ายเสี้ยงแล้วหมดไป ศัตรูหมู่มารตี้อยู่ใก้ไก๋ โมทนาไมยก๋ายเป๋นมิตรแก้ว สติผญาปัญญาผ่องแผ้ว ต๋ามดั่งกำปอนพุทธะ และขอหื้อมีฤทธีเตจะ เจริญก้าวหน้ายาวไป เป๋นตี้ฮักของคนตังหลาย กระตำสิ่งใดใผก็โอบอุ้ม ลงทุนลงแฮงมีคนเตื่อมตุ้ม สามัคคีกุมจ้วยก๊ำ อู้ม่วนจ๋าหวาน มัทธุเลิศล้ำ มัดใจ๋ปิญญาใฝ่แปง หื้อมีคนฮักเมื่อจักแสวง หาเงินใบแดงเต๋มโถงเข้าบ้าน เต๋มโถงเข้าบ้าน อายุ วัณโณ สุขัง พลัง ทุกท่านทุกคนเน่อ